ভাইর দুশমন ভাই, তৃতীয় পর্ব আমরা ছাড়ছি। কিছু ভিউয়ার্স অকলর মানে সন্দেহ অই গেছে, ইটা মনে কয় অইন্য নাটক। যে নাটকর বর্তমানে আমরা সিরিয়ালে ছাড়িয়া যাইয়ার, ই নাটক নায়। কারণ ই নাটকও আমরা করছি কিতা, ই নাটকও আমরা করছি কিতা, দুইটা পার্ট ঢুকাই দিছি ভাইয়াদি। আর ইটা অইলো মানে যেন হামিদ ভাই, জাবির আর আবুল ভাইয়ালির পার্ট, অগু পড়ি গেছিল আগে। আর লুকমান আর দিলওয়ারর পার্ট পিছে পড়ার কারণে অনেকে ভাবছইন ইটা মনে হয় নতুন নাটক। তো অনেকে কইতরা যেন আপনারা তৃতীয় পার্ট দিলা না কেনে, তৃতীয় পার্ট দিলা না কেনে। আসলে তৃতীয় পার্ট অইলো ওটা। আপনারা মানে দেখা শুরু করলে বা একটু ভিতরে গেলে আপনারা একটু সময় দেখিলিলে বুঝিলিবা যেন ইটা মানে কুনটা নাটক দিছি। তে বর্তমানে আপনারা, গতকালকে আমরা আপলোড দিছি, আপনারা নিশ্চয় দেখতে পাইতরা, 3 নম্বর পার্ট দেওয়া অই গেছে। আজকে আমরা 4 নম্বর পার্টর শুটিংও আইছি। তো বর্তমানে তো খুব বেশি বৃষ্টি দের চতুর্দিকে, মানে ডেইলি ডেইলি মানে টাইম মিলাইয়া আইয়াও শুটিং করা সম্ভব অর না। শুটিংর নামে বারইয়া অনেক সময় খালি মেঘর অপেক্ষা করতে লাগে, যার কারণে আপনাইনতরে আমরা কন্টিনিউ দিয়া যাইতাম পারিয়ার না। তবে ইনশাআল্লাহ আগামী কালকে আমরা নাটক আপলোড দিমু। আজকে আমরা শুটিংটা কমপ্লিট করার চেষ্টা করিয়ার। এখনও অনেক টাইম গেছে গিয়া, সন্ধ্যা অওয়ার পথ ধরিলিছে, তারপরে আমরা শুটিংও আছি। তো আপনারা ভিডিও দেখিয়া যাইবা। নাটকটা কিন্তু খুব মজার আর খুব সুন্দর করি শ্যুট করার ইচ্ছা, কিন্তু বৃষ্টির কারণে পারিয়ার না। By the way, আজকে আমরা যে সিন শ্যুট করবার লাগি আইছি, ই দায় কেন সিন পাইতা না, আপনাইনতে প্রথম দেখতরা। ইখান হিখান থাকি আরও লম্বা। আর ই নাটকও ইখান হামার মানে কিতা সিন হামার, আপনারা চিন্তা করতা পাররা নি। আর আমরা বর্তমানে আছি আমরার বড় ভাইসাবর ফার্নিচার শোরুমও। অনো এখন প্রথম সিন শ্যুট অইবো। পরবর্তী নাটক আপনারা দেখতে পাইবা, খুব আকর্ষণীয় একটা সিন দিয়া মানে এই পার্টটা শুরু অইবো। পুরা পার্ট দেখার অনুরোধ রইল। পরবর্তী পুরা পার্ট দেখাত লাগবেন যে আপনারা চোখ ফিরাইতে পারতা নায়, পুরা পার্ট দেখতেও লাগবো, ওরকম মজাদার বানাইবার চেষ্টা করিয়ার। নাটকটা মানে আমরা কয়েক পার্টে আরও দুই তিন পার্ট দিতে লাগবো। নাটকর ফিনিশিং টানতে অইলে আরও পার্ট দিতে লাগবো। তো একটা সময় গিয়া আপনারা নাটকর পুরা সারমর্ম বুঝতা পারবা। আর নাটকটা আমরা কিতা উদ্দেশ্যে বানাই, ইটার মেসেজ কিতা দিলাম, ইটা যদি আপনারা part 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 দেখিয়া যাইন না, তে বুঝতা নায়। যার কারণে আপনাদের কাছে অনুরোধ থাকলো, প্রত্যেকটা পার্ট আপনারা দেখবা। যদি দেখইন না, তাইলে আমরারে ফোন করিয়া বা এমনে আরও প্রশ্ন করবা যে নাটক অখানো শেষ অই গেল কি, পার্ট পাই না কেনে। আপনারা ফলো করি রাখইন, কন্টিনিউ পাইয়া যাইবা, দেখিয়া যাইবা, শেষ ফিনিশিং পর্যন্ত আপনাইনতর ভালা লাগবো। আশা করি আপনারা প্রশংসা করবা।